এই, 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 কিতা অইছে? তুই বুঝছ না নি? তোরে যে 2 ঘন্টা আগে সাবনর লাগি ফাটাইলাম আমি। সাবন কই? সাবন দে। আর বাকি টেকা দে। বাকি টেকা কত রইছে দে। সাবন? হ্যাঁ। টেকা? হ্যাঁ। বিয়ালে পাইবা সাবনর টেকা, বিয়ালে পাইবা। অখন বেশি না। বিয়ালে পাইমু মানে? মানে কিতা? মানে অইলে বাবা, তোমার তো একটা বাংলা সাবন আর একটা লাক্স সাবন। আর টেকা কত পড়িয়া আইতো? দেখো চাইন, মাইলনরা বেক্কল ফুয়া এগুলো লইয়া বড় টেকসি আমি। এই, তুই আমার ঘরো অইলে কিলা? আমি অত চালাক, তুই অত বেক্কল অইলে কিলা? এই, একটা লাক্স সাবনর দাম 55 টেকা, আর বাংলা সাবনর দাম 25 টেকা, মোট অইলো 80 টেকা। কত টেকা ফিরত পাইতাম? 20 টেকা নায় নি? 20 টেকা দে। এই বে বাবা, এই বে। বাবারে ফুত রে, সাবন গুন যে আমি কাপড় চোপড় ধুইয়া, তারপর গোসল করিয়া বারইয়া যাইতাম। আর টেকা গুন যে, আমার পকেটো টেকা নাই রে বাবা, দিলা। বাবা কইলাম দিমু তো, এলে বিয়ালে দিমু। বিয়ালে? বিয়ালে কেনে বেটা বে? অখন কাপড় ধুইতাম, তুই বিয়ালে দিতে কেনে? তুমি বুঝরায় নায় তো, আস্তা বেক্কল অইলায় তুমি। আমি দিমু কিলান দি, আমি আরেকজনরে খরচ দিলাই দিতে টেকা। হ্যাঁ? খরচ দিলাইছো? ও বেক্কল ফুয়া, তোরে ফাটাইছি আমি ইমার্জেন্সি সাবনর লাগি। কলর ফারো কাপড় ধোয়া, অগুন ধইয়া, তারপরে আমি বারে যাইতাম, আমার কত কাম। তুই খরচ দিলি। তোরে কিগুয়ে তোরে সিধা পাইয়া টেকা গুতা নিল তোর গেছ থাকি? কত দাম কাপো? খবরদার বাবা, আমারে সিধা কইবায় না। তুমি সিধা, তোমার বাপ সিধা, তোমার চৌদ্দ গোষ্ঠী সিধা। আমার বংশর মাঝে কোল্ড ড্রিঙ্কস সিধা, খালি আমি বাদে। আমি একমাত্র চালাক। তুমি তো কইলে তোমার কাম, তোমার দরকার, তোমার থাকি বড় দরকার অউ বেটাগু। কত বড় বিপদো পড়তাম, যদি দিতাম না, মনে কয় বেটা মরিও গেল। বুঝছি, বুঝছি। তুমি দরদি ফুয়া। আচ্ছা রে ফুত, বাবারে বুঝাইয়া কও চাই, কারে দিছো কথা, নামখান কও চাই। ওই তো আমার লক্ষ্মী বাবা, দিনা বাবা। ওলা সুন্দর করি কইলে তো আমি চালাক ফুয়ায় তোমার কথার উত্তর দিলাই। ও না, ওই যে মন্তাজ বেটা, আর মন্তাজ বেটা নানি। এরা যে বিপদো পড়ছে, আমি যদি টেকা দিতাম না নানি, তে তারা মরি গেল নি বা, ইলা কি দিলা হইছে আমি? দেখো আমার সিধা। ও ফুত, তোমারে নু তারা সিধা বানাইলিছে বা। তোমারে সিধা বানাইয়া টেকাগুন লইয়া গেছে কি, বুঝছো না নি তুমি? ও বাবা, ও কিতা কইলে? আমারে সিধা বানাইয়া লইয়া গেছে কি? আচ্ছা, তুমি আমারে কও চাইন, আমারে কিলা সিধা বানাইয়া টেকাগুন লইয়া গেছে? বাবা, উফ, আচ্ছা, তুমি বাবারে কও চাইন। তারা যখন তোমার কাছে টেকাটা খুঁজে, তখন একটু টাল টাল মুখ আছে, মানে আবুল তাবুল মাতিয়া মাতিয়া টেকাটা নিছে। টাল মানে ওলা নি, ওলা নি? ওই, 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 ওই। ওই, ওই, তুরে তুরে আছিল না। দেখলায়? তুমি চালাক ফুয়ার গেছে। মদ খাইতে হয়, নেশা করতে হয়, তোমারে সিধা ফুয়া বানাইয়া ই তোমার কাছে টেকাটা নিছে, বাবা। ইয়া মাবুদ। আমি তো মনে করছি আমার পরিবারর মাঝে সবচেয়ে চালাক মানুষ আমি। আর আমারে বোকা বানাইয়া লইয়া গেল গিয়া। ও তো করলো কিন্তু বাবা। তুমি কিলা দিলে টেকা? বাবা, তুমি চিন্তা করিও না। আমার মতো অত চালাক বেটার গেছ থাকি টেকা নিল গিয়া আমারে সিধা বানাইয়া। আমি অখনো যাই। যত সময় পর্যন্ত নানি ও টেকাগুন উদ্ধার করছি না, আফজল মিয়া চালাক ই বাড়িত ফিরতে না, টেকাগুন লইয়াউ আইবা। ও তো আমার মায়ার পুত, চালাক পুত, বুঝিলাইতা পারছো সহজে। যাও, তারার গেছে টেকাগুন লইয়া আও তাড়াতাড়ি, আমি আছি বাড়িত। কইতে বাবা, তুমি আরো লাগানি একটা কথা কইলে। টেকা ফিরিত আমি আনতাম কেনে? আমি একটা লাক্স সাবন লইয়া আই, লগে বাংলা সাবন লইয়া আই, আর 20 টেকা ফিরিত লইয়া আই। না রে বাবা, যে সময় সাবনর দরকার আছে, এই সময় তো পার অই গেছে। অখন তো বাবা বাড়ি গেছে, আজকে আর গোসল করতাম না, কাপড়ও ধুইতাম না, কালকে সকালে আবার ধুইমু, ওই সময় সাবন লাগবো। তুমি অখন টেকা দেও। না বাবা, না, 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 না। তুমি তো আমার লগে দুই নম্বর করলে, মিছা মাতিলাই তুমি। মিছা মাতলাম কই বাবাজি, অখন তো আর সাবনর দরকার নাই, কাইল দরকার পড়বো যখন সকালে তোমারে আবার পাঠাই। যাও। ও, আচ্ছা। তে অখন থাকি আফজল মিয়ার মিশন শুরু অইলো। Attention, please. যাও। আমি চালাক, আমার গোষ্ঠীর মাঝে আমি চালাক। তুমি তাই না, আমি গোষ্ঠী। আয়, আয়। যা রে, বুঝে রে, জলদি লি, আয়, টেকা গুনতা। এরে আল্লাহ। সিধা ফুয়া পাইয়া তার টেকা গুনতা দিছে কি টকিয়া। ও গুনতা আবার উদ্ধার করিয়া তার টেকা টুকা নাই। পরে আবার। আরো বেশি অইবো। খালি টেকা, টেকা। আচ্ছা, দেখবায় না আমার বুদ্ধি। হ্যাঁ, বুদ্ধি ভালা। বাবা, নো পয়সা। তোমার কাছে কত টেকা আছে, কোথায়? কত টেকা আছে মানে? বুঝাই দিলে সুপাই খাতা। মানে অইলো কাকু বেটারে কই, খুব সুন্দর একটা বাড়ি আছে, জাগাটাও ভালা। কম টেকায় পাইলিবা রে বাজান। এ বেটা মতি, কম টেকায় জাগা সহ বাড়ি। কিতা কইতে চাই? আমার তো বাড়ি লাগে না, আমার তো বাড়ি আছে। ও বাবা, বুঝরায় না। তুমি তো বুঝরায় না। কম টেকায় বাড়ি বাবা, বিষয় ইখান না। বিষয় অইলে আমি তুমার একটা টেকা পাই। ওরে বাবা রে, বারে বারে মানি মানি। হুনো, আমি বউত ঋণ আছি রে কাকু বেটা। ও বাড়িটা তুমি কিনিলাও, ঋণটা মুক্ত অইমু। ওই। মানে অইলো গিয়া, তুমরা যে বাড়ি বেচতায়, ওখান কিনার বাদে আমার ফুয়া যে 100 টেকা কর্জ দিছে, ওগুন আমার ফিরাই দিতায়। জি, লেসু ভাই। আরে মতই। আচ্ছা, আচ্ছা, ক চাই, বাড়িখান কার? তোর তো আবার বাড়িঘর নাই। তুই তো বদলের লাখান থাকছ নয়। ক বাড়িখান কার, কে বেচতো, কার বাড়ি? খবরদার কইলাম কাকু, আমার মান সম্মান আছে, মতই, মতই, টেকনিক মতই, বুঝছইন? ই গাঁর যত বাড়ি ঘর আছে, সব বাড়ি আমার। আমি বইতল নায়, আমি টানকিদার ই গাঁর। ওই, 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 টানকিদার, তার বাড়ি নিয়া থাকলে কিতা অইছে? বাড়ি তো তান না, বাড়ি অইলো গি মন্তাজার। মন্তাজায় কইছইন তাইন বাড়ি ওখান বেচবা, আমারে আর মতই বেটারে নানি পাঠাইছইন তুমার গেছে। তুমি লিখা। ও আচ্ছা, আচ্ছা, বুঝছি অখন, বুঝছি। মন্তাজে বাড়ি বেচতো। মন্তাজে বাড়ি পাইলো কই? মন্তাজে বাড়ি পাইলো কই বে? ইগুনো তার বউর নামে বাড়ি। ও বাবা, চালাক অইলাই না, বুকা উড়াইলা। আমার কথা হুনো। ই বাড়ি তো বেটির নামে আছিল, বেটির নামে। আজকাল ফসাইলি। ওই যে, বেটির নামে আছিল না নি? অখন বেটি তারার জামাই আর ফুয়ারে জানি বেটি দলা করিয়া অখন কইছে জানি বেটির জাগা অখান তারার নামে দিলে। তো দিলাইলে কিতা অইবো, তারার জাগা না নি? তো তারার অখন টেকার দরকার বাপুয়া। তারা জাগা বেচতো। ও বেচতো করিও আইছে তুমার। আরে বাবারে, তুমারে যেমন বুঝাইতাম পারলাম না, লেসু খাইয়া কাটা। আমি একটা চিন্তাত আছি, এই যে ঋণ, ঋণ মুক্ত অইলে আমার মাথা ঠান্ডা অইবো, এর আগে নায়, বুঝছো? আমার তো বিশ্বাস অয় না যে মন্তাজ মিয়ায় বাড়ি বেচবো। তুই মনে হয় ইটা ফেসবুক খেলাই রে, তুই ঋণ থাকি মুক্ত অইতে কুনু রকম ধান্দা করিয়া। এই, তোরে আমি চিনি না। এই! আরে বাবা, তুমি বিশ্বাস করো না কেনে? একজন না, দুই দুগু মানুষ আইছে তুমার গেছে, তুমার বিশ্বাস অয় না? কেনে, কেনে তুমার বিশ্বাস অইতো না, আমি মতই। ওই ও। মতই তো বিশ্বাস করো না। আর ওই রইলা, জ্বালা কইতার লাগি। যা রে বেক্কল, মারতাম মারতাম আর মারতাম। আচ্ছা, মতই রে, তুমরা দুইজনর লগে আমি অখন যাই। যদি বেটায় বাড়ি বেচে না আর আমি ফিরিয়া আওয়া লাগে, তাইলে দুইটার অবস্থা কিন্তু আমি এখন কেরাসিন বানাই দেব। ভাই, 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 বাবা, তুমি যাও, তারা বাড়ি বেচিলিবো নি। আমি আমার 100 টেকা পাইলিমু, ঋণ মুক্ত অই যাইবো। আচ্ছা রে বা চাচা, একটা কথা। ই বাড়ি যদি নয় না, বাড়ির অভাব নাই। বাড়ি একটা মিলাই দিন নে, তুমি আমারে মুক্তি করো ঋণ তন তুমি বাঁচা। আরো ঋণ আছে বেটা, বহুত ঋণ। আর আমি আমার 100 টেকা পাইয়া ঋণ মুক্ত অই যাইবো। বাড়াই দিবে আমার। যা, তুমরার কথা আমি বিশ্বাস করলাম। তবে অখন তো টেকা পয়সা লাগে না। আমি আগে যাই। আচ্ছা। বাড়িঘর দাম দুম করমু। আচ্ছা। সবটা ঠিক আছে নি দেখমু। তারপরে যদি প্রয়োজন অয়, বাড়িত আইয়া আমি টেকা লইয়া যাই। ঠিক আছে। মিশন সাকসেসফুল আমরা। এখন বাজান, এক 400-500 টেকা দেওয়া জানি অ্যাডভান্স আছে নি? তাহলে দিতে পারেন আপনি। ও তো আপনার উপরে চাপ দিলেন। জাগা দেখি দিবায় নি? তো উবাই, উবাই। দেখি আমি কত আছে। আচ্ছা, 150 টেকা আছে। দিলাম। না, না, ওখানে তোমার নাই, তোমার ঠিক না। আমি দেখি না। জাগা দেখি বলেন। আচ্ছা। বাটপার, বাটপার। আচ্ছা, বাবা। বাবা, আর বাটপার, বাটপার করি না, বেটা, তোর বাপে কিতা আরম্ভ করছে? আয় বেটা, আয়। আচ্ছা, বাবা। আমি চালাক বা, কি চালাক তোমার? লিচুর বাগানে। কাকু, খাইয়া যারতায় পারো না, তে খাও কেনে বাজান? কন্ট্রোল, কন্ট্রোল করো নিজেরে বাজান। জীবন মানে যন্ত্রণা, বেঁচে থাকতে বোধহয় শেষ হবে না। কিতা কইলে রে মতই? আমি মন্তাজ আলী 26 লিটার 300 গ্রাম খাইতাম পারি। এর মাঝে আজকে মাত্র দুইটা খাইছি। এখনো শরীর জাগাত আছে, আমার আরো লাগবো, আমার আরো লাগবো বে, আরো না, আমি এখন দুনিয়াত নাই। কোন আল্লাহ আমার থাকি বড় রে? তুমি আল্লাহ বড়, ও কাকু। হ্যাঁ? আমারও আরো লাগবো, নিশা অইছে না। রাস্তাঘাটে যারে পাই মেরে, বুঝছো? কিডন্যাপ। কিডন্যাপ করবো। চলো। কে দিল পিরিতের বেড়া লিচুর বাগানে, কে দিল পিরিতের বেড়া লিচুর বাগান। তোরে হৃদয় মাঝে লুকাইয়া, যতন করি রাখছি তোরে হৃদয় মাঝে লুকাইয়া, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া। দেখো তো, বাংলা সাবন আর লাক্স সাবন, বাংলা সাবন আর লাক্স সাবন। লিচুর বাগানে, সৈগ কমলার বাগানে, কে দিল পিরিতের বেড়া। কাকু, কাকু, পাইছি, দূর একটা পাইছি কাকু। হ্যাঁ? তোমার গামছা কই কাকু? হাইজ্যাক করা লাগবে। গামছা আমি বাংলা সাবন আর নাইবার সাবন। Kidnap. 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 বুলা, কে কিডন্যাপ? কিডন্যাপ। আল্লাহর ওয়ালা, লড়তে পারছি না, এই জন্য আছে তো না। Kidnap, kidnap. এ কাকু, নিচে পড়ি গেছো, উঠো। তারে জাগা মতন ধরছি। টেকা না দিয়া উপায় নাই, কাকু উঠো, কাকু, আই জাগা হাত ধরলিছি তারে। এরে, এরে, কোন কারণে কিডন্যাপ? কিতার লাগি কিডন্যাপ? কিওর লাগি? কাকু উঠো। কাকু উঠো। কিতার লাগি কিডন্যাপ? কষ্ট করি উঠি যাও। কোন কারণে কিডন্যাপ? আল্লাহর ওয়ালা, তোরে আমি এখন কইমু। উঠো। আমি দুইটা খাইছি, আমার আরো লাগে। কি দিছে? আমার আরো লাগে, আল্লাহর ওয়ালা। ও, ওই নে ভাই, ওই নে ভাই, ওই নে ভাই। কাকু উঠো, উবারে বা। উঠো। আমার আরো লাগে। এই যাইস না, উঠো। আরো লাগে। আরে বাবা রে। পিরিতের বেড়া, লিচুর বাগানে, উঠো। কে দিল পিরিতের বেড়া, লিচুর বাগানে, কমলার বাগানে, সেই গো, কমলার বাগানে, কে দিল পিরিতের বেড়া, লিচুর বাগানে। কিতা অইছে বা, কিতা অইছে? বুঝলাইছি। তুমি তাইন কিডন্যাপ করাত আইছো, অইলে কিলা কিডন্যাপ করা লাগে, ইখান ঠিক মতো বুঝো না, নানি? একুরেট রে ভাই, একুরেট। হাছা একটা কথা কইছো। আকলমন্দ লোক কে লিয়ে ইশারাই কাফি, বুঝছো? এই বেটা, এই বেটা অইলে যা যন্ত্রণাত আছি, খাইয়া আল্লাহর ভাই জারতে পারে না, জারতে পারে না, হুন রে ভাই। 100, খুললে 100 টেকার লাগি বড় বিপদ আছি, এই বেটারে লইয়া। আমার মুখেদি চাইয়া না, এই মুরব্বি মানুষটার মুখেদি চাইয়া 100 টেকা দিলা রে ভাই, দিলা। ওরে সোনারে। আরে, চাচা, 100 টেকা দিলা। 100 টেকা জীবন মরণ রে পুত। চাচা, 100 টেকা না পাইলে গাছে ঝুলিয়া মারি দিমু, আমার এই টিভি বনা কেউ নাই। আমি একলা, আর আমার বউ একলা। চাচা, 100 টেকা দিলা, আল্লাহর ওয়াস্তে দিলা রে পুত। বাবু না জান, বেটার মা কান্দে লাগাইছে, ভিক্ষা খুঁজে। ভিক্ষা করে জান দিতে যাইতাম না। যদি কও খরচ দিতে পারি, তে বিকালে যদি দিলাই মারি, তে দিলাইতাম পারি খরচ। আমি ভিক্ষা করতে পারতাম না। এই বেটাটা বেশি মাতো, অত মাতো কেনে বা? অত মাতো কেনে তুমি? বুঝাইয়া কইলে বুড়বকে বুঝে। আরে বুদ্ধিমান মানুষ। বুঝো ভাই, আচ্ছা। বেটার কথা ধরিস না। 100 টেকা দিলাও, আর বিকালের ভিতরে তোমারে দিলাইমু 100 টেকা রিটার্ন। ও জবান, পাক্কা ওয়াদা। বিকালে নিয়া দিলাইমু তোমারে 100 টেকা রিটার্ন। কথা দিলাম তোমারে, আতে আত ধইরা। আইজ বিকালে দিলাইবে না নি? ও, দিলাইমু ভাই। টাইম ঠিক আছে দিমু রে, নাইলে বিকালে দিলাইতেই বা। আমারে বাবা কইছেন বাংলা সাবন আর লাক্স সাবন লইয়া যাইতা। দিবায় নি? ওই দিলাইমু। আচ্ছা, আচ্ছা। মরিও না রে, না, মরিও না। বাংলাদেশ আমি স্বাধীন করছি। ও, তুমি স্বাধীন করছো। পাকিস্তানরে আমি মারছি। করছো? গুলামর বাচ্চাইন্তরে দৌড়াইয়া আমি মারছি। মারছো রে বাবা, আচ্ছা, মারছো। যাও, যাও। আমার সম্পূর্ণ অবদান আছে। শেষ নি ভাষণ? আমি দুইটা খাওয়া লাগবো আরো। ভাষণ শেষ নি? আমার লগে শেষ। বাংলাদেশ স্বাধীন আমি করছি। ওরে বাবা রে, তুমি করছো, আটো, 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 আটো। যাই, যাই কি গো মাই? ভাই না, ভাতিজা। ধন্যবাদ রে ভাই। এই যে, এই যে, বেলে দিলাই আমি যাবো নিতাম বা। বাবার লাগি বাংলা সাবন আর লাক্স সাবন নিতাম। ওরে সোনারে, দেখাইনি। ও তো ভালা লাগে, মানষর উপকার করে আমার যে ভালা লাগে। দুঃখ সহ্য অয় না রে সোনা। মানষর কাম বুলে আড়ুয়া সিধা। আমার গোষ্ঠীর মাঝে আমি গোষ্ঠী বাবা, দাদা, অকল সিধা আছলা। খালি আমার গোষ্ঠীর মাঝে আমি চালাক। হ্যাঁ। মাইকি মা। কত ভালা লাগে, শান্তি লাগে। যতন করিয়া রাখছি তোরে হৃদয় মাঝে লুকাইয়া। আমি তোরে কেউ পাইতো নায় তুকাইয়া। ও ভাই, hello, excuse me, ভাড়া দিয়া যাউক্কা তে। আচ্ছা, তুই দেখি ভাড়া না দিয়া যাস কি? ভাড়া দে, ভাড়া দে রে। ভাড়া কে দিত? তুই দিতে। আমি ভাড়া দিতাম? কার গাড়ি আইছো? আমার গাড়ি। ইখান তোমার গাড়ি নি? হ্যাঁ? টালর ঘরর টাল আইলো আমার গাড়ি। ভাড়া খুঁজলাম, আমার ভাড়া দিত, উল্টা দেখি আমার গেছে ভাড়া চায়। এরে গো, ই কে তোমার জামাই নি? সব জাগার টালগিরি খাটতো নায়, কও আমার ভাড়া দিবার লাগি। এই আল্লাহর ফুয়া, কিতা মাতছ? আমার ঘরে আমি আইছি, আমি কেনে তোরে ভাড়া দিতাম, হ্যাঁ? এই! মাথা ঠিক আছে? হ্যাঁ? একবারে গেছে গি নি? হ্যাঁ? বেটায় ভাড়া দিত কিতার লাগি? তুমি ভাড়া দিতায়। ও কথা তো আমিও কই। এ আমার কাছে ভাড়া করতো কিতা, ভাড়া তো হে দিত। হ্যাঁ? আমি দিরাম, তুমি আর মাতিও না। তুমি দিও না, হে দিত। এই, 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 হ্যাঁ? তুই গাড়ি ভাড়া দিলাইতে, বান্দি কামড় মারি একবারে মাংস খাই ফালাই দিমু, চিনস নি? কার টেকা দি ফুটানি দেখাস? কার টেকা দি ফুটানি দেখাস? আমার বাপর টেকা দি দিলাইতে। খাই নি? খাই? এরে, মুখ সামলাইয়া মাতো, কিতা মাতরায়, হি? চিনো নি আমারে? যেলা নৌগাড়ি দিয়া আইছি, ওলা নু এসে বাপর বাড়ি যাইমু গিয়া। ও ভাইসাব, আপনার ভাড়া কত ভাই? আমারে কউক্কা, আমি দিরাম। বইন গো বইন, ই টালিগুরে লইয়া তুমি কিলা চলরায়? তুমারও তো এক জান, আমি তার হালতে বুঝতাম পাররাম তুমার জানর উপরেদি উঠি গেছে। একটা জিনিস চিন্তা করো তুমি, আমার গাড়িয়ে আইলো, আমি লইয়া আইলাম, উল্টা আমার গেছে ভাড়া চায়। এখন গো বইন, আমার 40টা টেকা আমারে দিলাও ভাড়া, আমি যাইগি, আমি মাফও চাইরাম, দোয়াও চাইরাম, কারণ হে বুঝের না তো, আগর দিন বাঘে খাইছে, ফাল্লাইয়া বাড়ি দিলে দেখবায়নে সব মানে টালগিরি ছুটি যাইবো। আল্লাহ, আল্লাহ, কারে ট্রেড মারি মাত্র, কামড় মারিয়া গর্দনার রগ খাই। চিনস নি, হে? ও আফা, ছাগল ছাগল নিজর বান্ধিয়া রাখইন জানো, ইতা লইয়া বাড়া বাড়াইবা, বিপদো পড়বা। আমার টেকাটা দিলাউকা, আমি চাইরাম না। ভাই, ভাই, এই, আমার সিগারেট তুই খাইছিস? আমার সিগারেট খাইতে খাইছিস? আল্লাহ, আল্লাহ, সিগারেট খাইছিস কেন? আল্লাহর দোহাই। আফা, দেখইন জানো, এখন ও আল্লাহ, আফা। তুমি আমারে বাঁচাও। হ্যাঁ? উবাইবা নি, সিধা অইয়া উবাইবা নি। উবাই। সিধা অইয়া উবাইবা নি। উবাই। কুনানো পড়িয়া মরবো, মধুরির ঘরর। ভাই, আল্লাহর রাস্তে মাফ করুক। এই, ভাই, মদ আমি খাই না, মদে মরে। হ্যাঁ? তুই মদ খা বাপ, মদে তোরে খাও। কারণ তোমরা, মানে, তোমরা বুঝতা। আমার লগে তুমি আমার ভাড়াটা দেউকা, নাইলে খুব অসুবিধা অইবো। ভাই, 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 একটা মিনিট। গাড়ি সব জায়গায় টালগিরি খাবে নি। গাড়ি খাইয়া মদ চালাই রে। আর আমার মজুরি। এর লগে আর মাত বাড়াই না যেন। যত মাত বাড়াইবা, তত মাত বাড়াইবা। আপনে একটা জিনিস চিন্তা করুক্কা, আমি মাত বাড়াইরাম নি? হ্যাঁ? আমি ভাড়া চাইয়া কিতা আমি বিপদো পড়লাম না কিতা? নেশাখোর মাইনষরে বাঁচাইয়া লাভ নাই ভাই। আপনে যাউক্কা গি। আটো, আটো, আটো। ইয়াল্লা, কল আইছে। ভাই, কল আইছে। কোন বেটা দিছে? বাজে? মোবাইল? কটা মোবাইল? বাজে? আমার মোবাইল না কেন বাজে? আল্লাহ, তুমি আমারে মাফ করো, আমারে মাফ করো, আল্লাহ। বাজে বল। আমার কি তোর না? তোমার ইগো আমার টাইম দিছো কিতার লাগি? নো। দেখি। গুবে। হ্যালো? হ্যাঁ? ইয়াল্লা, বকিলিবা। ইয়াল্লা, আব্বা। আব্বা, আমি দেখলাম, আব্বা। এই বেটা। আব্বা। হ্যাঁ, কে করে? আব্বা। আমার বউর মোবাইলে ফোন দিলে? তোর মার, কিতা কইলে? এরে বাচ্চা, আমার মার হাই তুই অইবে কিলা? খবিসর বাচ্চা, আমার মার হাই একজন মন্তাজ আলী আমার বাপ। আমি তো মন্তাজ আলী ভাই। হ্যাঁ? মন্তাজ আলী রে তুমি? বাবা নিবা? দিলাম আর তখন ফেরত তোর এখন। রাখো। আইরাম। আইরাম। বাবাই ফোন দিছে। আমি কুনটা লইয়া পড়ছি রে আল্লাহ, নিজের বাপরেও চিনরা না। কইরাম যে আব্বা, আব্বা, তবু যেখান মুখে দিয়ার ওখান বকরা। এরে, বাড়িখানো যাইবায় নি, নাকি তা ওখান থাকি আমি যাইতাম গি? বাড়ি যাইতাম না? কত বড় কাম করছো। এ দিত আমারে টেকা, তুই অউ জাগাত তারে দিলে টেকা। তোর হাই নি? তোর হাই? মুখ সামলাইয়া মাতো কইলাম। যেমনে বুঝছো? কিল মারি একেবারে শোন না, আল্লাহ বাঁচাইছো, নেশা। বরাবর বাচ্চা। তাই না? তোর একদম খাইছি নি? সিগারেট লো। সিগারেট দে। সিগারেট দে। আনো, আনো, তোমার খাইছি নি তুই? না। কার মাথা ঠান্ডা হইব? বাবা, মুতিলে। কিতা? মুতিলে। এই, আল্লাহ, বাড়িত, বাড়িত, বাড়িত। আমি অন্নাম, অন্নাম। মধুকর পাও ধরি। অন্নাম। আল্লাহর দোহাই, বাড়িত আটো। আটো, ইনো রাস্তার মাঝে মুতইন না ভাই। তুই যদি নারী পাইবে, তোরে দেবা জুতা দি বাড়ি। ওরে, ওরে। জুতা দি বাড়ি যাইমু। আটো, বাড়িত। আমার বউর লগে প্রেম। বাড়িত যাই। অন্য মুতিলে। কাটি লইমু, আটো। না, না, কাটিস না, কাটিস না, বাপে মুতবো। আল্লাহ মানে, আল্লাহ, আল্লাহ মানে, আল্লাহ মানে, আল্লাহ, ও মাই গড, ও মাই গড, মাই গড, আমার আন্টি বাকি লিতে রে, ধাক্কা ধাক্কা, আমার আন্টি বাকি লিতে রে। ও মাই গড, ধাক্কা ধাক্কা, আমার আন্টি বাকি লিতে রে। আমি, আমি, ওই যাও, থামো। আমার আন্টি বাকি লিতে রে, ধাক্কা ধাক্কা, আমার আন্টি বাকি লিতে রে। ও টমটমার ড্রাইভার, ও টমটমার ড্রাইভার, ও কিরে রে ভাই, ও কিরে রে ভাই, আমার আন্টি বাকি লিতে। আমি কইলাম না তোর। ও মাই গড, আমার আন্টি বাকি লিতে। এ মিয়া, তুমি লোক কিতা করো? আমি তোমার সইছি না। তুই আর তুই আসতাম আমি। আইয়া, বলি। আমার আন্টি বাকি না, আমি একটা বেটা এমনি পড়ে গেছে রে। এই, এই, আমি মুরব্বি বেটা। আমি কুনুদিনই মিছা মাতি না, হালার হালা বালকা খারাপ টেটার ফুয়া। তুই গাড়ি আমার উপরে দি না তুললে কিতা এমনে আমার আড্ডি ভাঙ্গি যায়নি? এমনে ভাঙ্গি যায়নি? নয়া গাড়ি চালানি শিখছো নি? নয়া গাড়ি হালা চালানি শিখছো নি, হালার হালা? জানো কোন বাড়ি? ও মাই গো, ভাঙ্গিলিছে রে, আমার আড্ডি ভাঙ্গিলিছে। এমনে নায় মোটরে, আমার কাকুর কোমর ভাঙছে টমটমে। কত সুন্দর আমার কাকু। আরো জাগাত তোর বেটা বাচ্চা আইছে। আর তোর কাটো কেনে রে? এই আমার কাকুরে ডুব দিত। দে, সব খরচ দে কাকু। নাইলে কিন্তু কুকু হারাই দিমু তোর পেটে দিয়া কইলাম। ও বাবাই, বুঝলাম না, তুমি ইতা কিতা মাত আরম্ভ করছো? হে? তুমি কুনতা দেখলায় না বুঝলায়, এই আমারে দোষারোপ কররায়। ও বা চাচা, আল্লার দোয়াই রে বা। আইজ মরবায় না কাইল মরবায়, বয়স তো কম অইছে না। ই মিছা মাতখান মাতিও না। তুমি 2 হাত দূরই থাকতে আমি গাড়ি ব্রেক করছি। আর এখন কইরায় তুমার কোমরে দি আমি গাড়ি তুলিছি। কিতার লাগি রে বাবা, ইখানতা কররায় কও চাইন, আমি গরিব মানুষ। অউ যে আমার উপরে একটা তুফা তুললায়, আমি তুমার আড্ডি ভাঙ্গি লাইছি, অগু ঠিক অর নি? হি? তুমি মুরব্বি মানুষ, অখন তুমার করা ঠিক অইলো নি, কও চাইন? আল্লাহ, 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 বেশি মাতছে, বেশি মাতছে, বেশি মাতছে, ও মাই গো, ও মাই, ও মাই গো, তো নাই বালাইছি। ও ভাই, রুশিয়া ভাই রে বা, বিশ্বাস করো রে বা ভাই, আল্লাহ এখন একজন উপরে আছইন। আমি এক কালাম মিছা মাতরাম না, তান শরীলো আমি সইছিও না। এ, মিছা মাতি তো আমি না আন্দাজি উঠছি রে। তুই 500 টেকা দে, নাইলে একটা গাঁওর মানুষ ধরা কোনো বাদে বাসা যাবে। আরে, আমি গরিব রে বা। আমার উপরে এই নাই নি রে, আমার ও চাচা, ও চাচা, প্লিজ রে বা, চাচা, আমার আমি সমাধান একটা দিয়া দিলাম রে বাবা, আর চিন্তা করিও না। সমাধান অইলো কিতা আমি কইছি। তুমি 500 টেকা দিলাও, তুমার জান বাঁচবা, নাইলে বেটা যে চিল্লানি আওয়াজ আরম্ভ করছে। ও মাই গো, ওই দেখ আমার আড্ডি ছুটে দিলে। ওই দেখ কুন দুশমনি তোর। আমি খাড়া উবাই রইছি, আর বাদে ধাক্কায় মারের আমার করে দিয়া ইয়া। রুশে 500 বাকর, নাইলে উপায় নাই রে মুই। আস্তা গাঁওর মানুষ দোলা করিলিমু চিল্লাইয়া। ভাই রে বা, অউ দেখো রে বা ভাই, অউ দেখো বওয়াত গেছইন, চাক্কা হরি গেছে, তাইন পড়ি গেছইন, আও দুষ আমার উপরে। ভাই রে বা, তুমি তো বুঝদার মানুষ রে বা ভাই, আমি গরিব রে বাঁচাও রে বা ভাই, আমি কুনতা করছি না রে বা ভাই, কুনতা ঠিক আছে, ভাইর কথা মানস তো? জি, সমাধান মানি। একটা দেই ছোট করি। জি। হুন, 500 টেকা বালাই বালাই দিলা, আউকালি বেটা, আস্তা গাঁও চিল্লাইয়া এখানো করিলিব। আর না পারলে টমটম খাইমু, খাইয়া, ওই যে কইরাম, এই মোর ড্রাইভার, তুমি লেচু খাইয়া খাটাইবা, খালি রাস্তা রাস্তায় ঘুরবা, এখান বা পাগল অইবা পরে। দিলা 500 টেকা। ভাই রে বা, তুমি তো বুঝদার মানুষ রে বা ভাই, তুমি তো বুঝায় রে বা। তাইন মুরব্বি মানুষ, এই আমার উপরে অন্যায়টা কররা। বুঝাই। আল্লাহ একজনে সহ্য করতা নায়, আমার গেছে নাই রে আল্লাহ ভাই। বুঝরা, আল্লাহ বুঝরা, আমরা কুন বিপদো আছি। তুমি বুঝবায় কিতা? দেও মে, টেকা দেও। টেকা কুন দিলা, ওই যে রইসালি ভাই যাইয়া, তান্ডো ডাক দিমু। তান্ডো ডাক দিমু, বিচার যাইবা, পঞ্চায়েতে, পঞ্চায়েত ইউনিয়ন। এর বা বিচার। ইউনিয়ন থাকি উপজেলা, চেয়ারম্যানে কইছে। আপনার বাবা কান্তা দোষ রে বাবা, আমি গরিব মানুষ রে বাবা। আমি তো গাঁওর ফুয়া রে বাবা। এর বা দিলা, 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 দিলা। চাচা, ওই তো হুকা, 1 ঘন্টা আগে বারোইয়া 140টা টেকা রুজি করছি, আর আমার কাছে নাই চাচা। আর নাই। তেলে জাঙ্গি তেলে হইলে আছে। নাই চাচা। দেখো কা। আচ্ছা, যা। বাবা, কোন দিলাম? ভাই। এই, যা, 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 কোন দিলাম? যদি তোমার সিগারেটটা আরে, এ, বেটা, অত মাত মাতিস না। ও কোন দিনে? ছুটি কমে না, বিকালে তোর বাড়িতে যাই। যা, যাও, যাও। আল্লাহ একজনে সহ্য করতা না। যাও। তুই তো বাবার মাইরে যাবে, তুই ব্রেক মারাইবা। ব্রেক মারাইবা। আপনারা হরুকা বাবা, তুমি আবার আমি গাড়ি তুলে লাইছি। না, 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 খুব খেয়ালে, খুব খেয়ালে। দেখি, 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 দেখি। সুজা হয়ে যা, সুজা হয়ে যা, সুজা হয়ে যা। হ্যালো। না, বেটা। এমনি ঘোড়া থেকে দেখতে হইছি। মালিক, ইয়া মালিক, আল্লাহর আল্লাহ তো জান্নাতি বে। আল্লাহর আল্লাহ জান্নাতি বে, আমার কি বিপদের সময় রিক্সাটা দিয়া যাবে। আরে আল্লাহ, আল্লাহ তোর বউ আরো বাবা! গাড়ি খাইয়া মদ চালাইয়া লই। আজকে আম্মার লগে আমি সপ্তাহ কাটবো। আর সহ্য করতাম না আমি। আম্মা! কিতা অইছে বেটি? সিধা অইয়া উবাইতে পারে। আপনে কউক্কা আম্মা। আপনার ফুয়ারে লইয়া আমি কিতা করতাম আম্মা, আপনে কউক্কা। যেমন খানা কিতা অইছে? হ্যাঁ? আইছি টমটমে। টমটমওয়ালারে সারাটা রাস্তা বকি বকি আইছি। বেটা কিচ্ছু মাতছে না আম্মা। বালা মানুষ দেখিয়া কিচ্ছু মাতছে না। যদি অন্যরকম মানুষ অইতো না নি তে আজকে আপনার ফুয়ার খবর আছে। এরপরে কিতা করছে জানেন? বাড়ির কান্দাত আইছি, রাস্তার মাঝে নামছি, বেটা কইছে বাড়া, বাড়া দিতে নানি বেটা। উল্টা বেটারে কইন কিতা জানো নি? এ, ড্রাইভার, বাড়া দিস না। ড্রাইভারে উলি তানরে বাড়া দিস। তুমি জানো নি আম্মা? ইয়া মাবুদ, ইতা কি জাতর মাত মাতো বেটি? এই বেটি, তোরে আমি কইছি তোর যেছাতা করিস, বাড়িত করিস। তুই তোর হউর বাড়ি গিয়া ইতা খাইস না। ইতা আমরা খাইয়া তুই জারতে পারস না, ইখান আমার বালা করি জানা আছে। তুই কিতার লাগি ইতা খাওয়াত যাস ইনো? কথা ঘুরাইবা না মাইজি, আগে আমার কথার উত্তর দিও। তুমার বেটায় ফোন দিয়া আমার বউর মোবাইলো, আমার মোবাইলো কয় উঠিয়া, আমার বুলে মার হাই বেটা, কত বড় কড়াচুর বাইচ্চা, হে? তুমি মাইজিয়ে কও, কেনে তাইন কেনে কইছে? তুই রে বাটর বাচ্চা। হ্যাঁ? তোর মার হাইছে, তোর মার হাই বলবা না। কেমনে বেটা আমার মার হাই অইব? কেমনে অইব? হ্যাঁ? আমার বাপ অইলা মন্তাজ আলী। মন্তাজ আলী। হ্যাঁ? মন্তাজ আলীও ফোন দিছইন তোরে। ওই। তোর বাপ নাই নি? ওই, ওই। তাইন আমার জামাই, ইটা তোর কিতা, তোর মার হাই না নি? ওই আমার বাপ। ওই, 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 তুই কর। মুখ বন্ধ কর। ইখান কেনে মাথা চালায় নাই? ও বেটি, হ্যাঁ? আমি তারা লিয়া নিয়া জানি। ঘুম পাতা। ঘুম পাতাইলে না নিয়া নো রেশ কাট। যা ঘুমা। রেশ কাটবো। তাই ঘুমাইতে কও। যা ঘুমা। আম্মা, আমার নানি সহ্য আর অর না। কেনে? সহ্যর সীমা ছাড়ি গেছে। মাইজি? আপনার ফুয়া নাই ঘর, আমি নিয়া খালি ঘুম পাতাইবো। রাস্তাত আমারে বেইজ্জত করাইছে আজকে। মাইজি, বাবু করে লিয়া যা। বাবা। এই! হ্যাঁ? ঘরো যাইতাম। হয়। দরজা খুলো। দরজা খুলবে। দরজা খুলো, খুলো, ভাই। হ্যাঁ? ভাই। আর কিতা করছইন জানইন নি আম্মা? আর কিতা করবো, ইখান আমার বালা করি বুঝ অই গেছে। তার ব্যবহার আমি বুঝতাম পারছি গো মা। এখন তুমি এক কাম করো, তারে যেলা পারো ঘুমখান পাতাও। ঘুমখান পাতাইলে এমনেও দেখবা যে রেশ অইবো। আম্মা, আমার জানর উপরে উঠি গেছে। আমার পক্ষে আর সম্ভব না। কিতা বাবা, হ্যাঁ? তুমি অনো নি? ওই যে। ইবাদি সারা দুনিয়ায় তুকাইলিছি আমি। তুমি ইমার্জেন্সি প্রটোকলর মাধ্যমে বাড়িত। খবরদার, খবরদার। আমারে আবার ওরে বানাই দে, নে, নে। টেকা নাই দে, যাইতে পারতে নাই। ও আব্দুল, তুমি আরো না বুদ্ধির রাজা নু কইলাম ভাই, যে মানবতা বোধ তোমার ভিতরে, এই যে আমরা দুইজন অসহায় মানুষের সাহায্য সহযোগিতা করতো, উপরে পাইবায়। উপরে পাইবায় বেটা। আর যদি ধৈর্য ধরো, মতইয়ে, বিশ্বাস কর মতইয়ে তোর বাড়িত লইয়া যাইব। বাবা, হ্যাঁ? কইলাম সুখবর একটা আছে। কেনে বে? বেটি লইয়া ডাক্তারর গেছে নি? আমার বউর ঘরো নাতি না যাইতাম। আমি কওয়ার আগে তুমি দেখি সারা জানিলা। না, তো কইতে, কইতে। কইরাম মাইজিয়ে নানি। কিয়া কইরা তোমার আর আমার নামে সারা সয় সম্পত্তি লেখিয়া দিতা। আচ্ছা, কইছি নি বেটা বে? আমার সম্পত্তি তাই আমার গেছ থাকি জোর জবরদস্তি করিয়া তাইর নামে নিয়া এখন আবার আমার নামে আর তোর নামে দিলাইতে। ইয়া মালিক বাবা রে, শাকালাকা বুম বুম বাবায়ও খাইমু, তুমিও খাইবায়, সুভাগ চান, ও ধনী ধনী নাচো তো দেখিয়া। Attention, please. ও গাইল দোষ করো, আবার গাইল দোষ করো আমার। গাইল না। এ? আমার কথা শুনো। এই। আরো একবারে আরো একটু না, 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 দিবা দে। আগে আমার টেকা দিবা দে, তুমি তো যা থাকো। ইয়া মালিক, দূর রে, দূর, দূর বলতে পারা, টেটেরুয়া। তোরে কিতা বুঝাইলাম? তোর মতো চালাকি বাংলাদেশের মাঝে কুনু চিজ নাই। তোরে আমি মনে করি তুই একটা জ্ঞানী পুয়া। তোর বাপর গেছে যা গিয়া কইস নি, দাদার সম্পত্তি বেচতা কম টেকায় লইবায়। ওই কাকুয়া, টাকা পাওয়া মাত্র কিতা বিক্রি করে ফেলবেন নাকি? ওই, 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 এগুলো একে কিতা করতাম? আমি আর বাবা বউত নানি এন গেছ থাকি, এন গেছ থাকি ঋণ নিয়া খাইছি তো, ওদের সোনাপুর বাড়ি। অখন আর সোনাপুর বাড়ি ঋণ খাইতাম না। কিতা হবে? ইয়াল্লা, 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 কে তো খাচ্ছি? এই, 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 যায়নি। আমি যখন জন্মাইয়া যাবো আর এই আমার বাপের ওখানে। এই যে টাকা আমি দিলে আমি টিকিট দিবে। ওই। 100 টাকা। ওই। তোরে 100 টাকা দিমু রে বা। ওয়া মতই ভাই, হুনো এক কাম কর। তুমি যাও তার লগে তার বাড়ি। গিয়া তার বাপর লগে মাতো, যদি নানি, তাইন যদি নানি, আমরা বাড়ি ঘর সয় সম্পত্তি লইতা চাই, তাইলে আমরা বেচিলিমু মাইজকুর ভিতরে। আর তোমার 1% দিমুনে লাভ, যাও। এই যা। ঠিক আছে কাকু, বুড়বকরে লইয়া তার বাপের টাইন লইয়া যাই। যদি বিক্রি অই যায়, বেটা কিনলে আলহামদুলিল্লাহ, শুকুর আলহামদুলিল্লাহ। আমি বুড়বক না, আমি চালাক। বাবা আর হইতো না, আমি কুত্তি আর মামা। আমি খালি চালাক। তাইলে আমার টেকা দিতেই ভাই। আমি না হালাক। আচ্ছা ভাই, ভাই, না, কুনু সমস্যা নাই। আগে গিয়া দেখো তোমার বাপরে রাজি করতে পারো, মতই ভাই যাও লগে। আর বাবা, এখানে বিলম্ব করার সময় নাই, তুমি আইও আমার লগে। বুঝছো, বুঝছো, তুমি জ্ঞানী কিছু তো, ওই যে বেশি জ্ঞানী না, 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 না। আমার লগে আইও, চলো, চলো, দেখিও করবায়, দেখিও করবায়। আমি চালাক রইছি না, আমি আমার সাথে চলি। গেল, এই, বেটা, যাবে। ইয়া, মাই গো, মাই। আমার টাকা দিলে লইতেই পারে। আরে ভাই, তোমার 100 টাকা, আরো বেশি দিন না। ভাই, তো ভাই, আমার ব্যাপার ছাগল লইতা। ই দুনিয়াত কুনু আলা বালা নাই, আমি আর আমার বউ বালা। ও বউ, ইনো উবাইয়া বেকার নানি সময় নষ্ট না করিয়া যাই কিনা কেনে দে দেন, আমার ফুয়ারে লইয়া রেজিস্ট্রারি অফিসো গিয়া আমরা রেজিস্ট্রারি করিলাই জাগাখান নাই। করমু নে, তুমি তাইন কারে দাওয়াত দিলা? বিরা গো, বিরা, বিরা, বিরা। তারা আইরা গো মাইজি, তারা আইরা, তারারে খবর দিছি, তারা আয়। ও বেটা, তুই খবর লইয়া দেখ, তারা কই, আল্লাহ, বউ গো, আল্লাহ, তোমার শরীরের কুনু যতন নাই গো, তোমার শরীরের কুনু যতন নাই, কোনে আত্মা মাথা ভরা, রাজত্ব করার এক সাইড তারা। আচ্ছা, আচ্ছা, আমার একটা কথা কইবা নি? কইছেন গো বউ, কও তুমি কও। তোমার নামে আর তোমার ফুয়ার নামে যদি সারা সয় সম্পত্তি দিলাই। দিলাই। দিলাইলাম। ই। আমি অবসর অই গেলাম। ই। এখন আমার ফুয়ার বউ আর আমি। ই। থাকমু কই? থাকার জাগা দিতে পারবায় নি? ইয়া মালিক, দূরে, দূরে, দূর, বলকে কর না, বলকে কর, আপডেটের বিটা, বলকে কর, আপডেটের বউ। ঘটনা হইছে কি, আমার যেটা তোমার ওটা, ফুয়ার যেটা ফুয়ার বউ ওটা। ওখানটা বুঝো না, তাই? মাইজির উপর এমন এক মাত মাত। এ বউ, তুমি যদি লেখিয়া দিলে আমার আর বাবার নামে সয় সম্পত্তি, বাবা কিতা তোমারে ফালাই দিবা নি? আমি কিতা আমার বউ ফালাই দিব নি? না। হ্যাঁ? আমরা যেনো থাকমু, তুমি যেনো থাকবা না, বাড়িত থাকবা, সমস্যা কিতা? গেলেন সামনে, গেলেন। ইয়া আল্লাহ, আইয়ত নি রে। গেলেন না, বেটা, ক্লায়েন্ট। ক্লায়েন্ট নাই বা, আমার বাবা। ও ফুত, তুমি একটু জেরা বন্ধ করো। হ্যাঁ। মন্তাজ ভাই, কিতা হুনলাম, মতই গিয়া কইল, তুমি জাগা সহ বাড়ি বেচি দিতায়, আমারে ধরিয়া লইয়া আইছো। আরে ভাই, সম্পত্তি যতদিন ভোগ করছি, আর কত ভোগ করতাম? আইজ মরলে কাইল 3 দিন, নিজর আতে 3.5 আত। হাও, 3.5 আত তো আমার নাই। ও আমার বউয়ে সিগনেচার মানে দস্তখতটা দিলাইলে মনে করিলা সব আমি বেচি দিতাম পারি। আর আমার একটা টিপ সই লাগবো আছে, লুয়ারি লই, তল থাকি খালি আইনা মারা লাগবো না নি টিপ, বুঝছো নি? ওই, ওই, চাচাজি, ইতা সয় সম্পত্তি আমরারে ছাড় না। ওটার লাগি আমরা সিদ্ধান্ত নিছি, বাপে আর ফুয়া যে মাইজি যে মায়া করি দিলাইন আমরার নামে লেখিয়া, তাইলে আমরা বেচি নিমু। কিতা কও গো মাইজি, দিলে দিলা, আর গোয়াল লেট করিও না। আম্মা, কিছু মাতইন তে, এই দেখি মুখ বন্ধ করি বই রইলা। মা জননী, কুনতা মাতো গো, তুললে যার, আমরারে মুক্তি দেও। ও না, ঠিক আছে, মুক্তি দিলাম, মুক্তি দিলাম। জাগা আবো তোমার কিন্তু নামে দেবো। দেবো, দিলাই ভাই, দিলাই, দিলাই, দিলাই ভাই। এর আগে তুমি তাইলে ক্লাইম পারিতা নি? ক্লাইম মানে? মানে ও যে যার কাছে বেচতা, তারে বাড়িত নিছি। ও, আল্লাহ, তারে ক্লাইম না, না। আবার তারে জিগাই রাখছি, তাও কিতা বলবো তাই? ও। বাবা, শুনিয়া বড় খুশি লাগছে। এই। তুমি তাই যত প্ল্যান করো না কেন, খারাপ হইবে। মাইজি, কেনে হইছে না গো? ওই গো মাইজি গো, মাইজি গো, মা গো, মাই গো। সকাল রাজিও তুমি। না রাজি হইলে আমি 100 টেকা পাইতাম না, আমার লস হয়ে যেত। বাবার চাবন। ওই, মা জননী গো, তো কঠিন হইও না রে গো মা জননী। আমরারে মুক্তি দেবো, 100 টেকা দিন দাদা। না, না, ঠিক আছে, অবসর করিয়া দিলাম। তোমার তো টেকা তুমি তাইন পাইবা, কোনো সমস্যা নাই। ওই, তুমি জমাইছো। আমি খালি মুখ থাকি বার করছি, জাগাখান তারার নামে দিলাইবো, এর মাঝেও তাই তাই ব্যবস্থা। মাইজি বাবা কোনা। ইয়া, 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 ইয়া। বউ, কে চিকিয়া দিলাই কি? আচ্ছা, আচ্ছা। আচ্ছা। এটা কিতা মাইজির সামনে? আমি অত সহজে আত ছাড়া নাই। আমি কত কষ্ট করি সয় সম্পত্তি তোলা করি রাখছি, আমি জানি। যদি তোমার একটা নামে চিন্তা থাকতো, কোন দিন তুমি তাই বেশি দিলাই? ই 2-3 দিন ধরি তুমি বাড়িত আইরা না, তোমারে তুকাইয়া পাইলাম না। এমনি খালি কইছি জাগা নামে দিলাই, বাইক করে ফুরফুরাইয়া বাড়িত আইতা। বাবু, তুমি নি দয়ার সাগর, মায়ার সাগর, সাগরিকা পরিবহন। ওখানে ইলা ধরলা কেনে আমারে? দিতায় নায় নি জাগা? ওই, মাইজি, তুমি তো আমার লগে আর বাবার লগে বেইমানি করিতায়। বেইমানি দেখছস আমি? তোরার লগে না নি, ও জিনিসটা আরো আগে করা উচিত আছিল। আম্মা দিয়ে যদি আমার এই সাহসটা না দিতা, কিন্তু আমি আজকে ইচ্ছা করতে পারলাম না। দেখছো তো কিয়া? ঘরর মাঝে দিয়া বাপরে হারাইয়া, আমরা মাঝে এমন ধুলাই দিমু না নি, বুঝিলে বা বউ কি জিনিস? ভাবি, এতে বুঝা গেল জাগা জমিন বিক্রি হইতো নায়। আরে বেটারে আমি বুঝাইতাম কি? জাগা বিক্রি না হইলে 100 টেকা দিমু কিলা তোমার, সাবনর? মা জননী চেহারা হইছে দেখায় নি, পরিস্থিতি খুব খারাপ, তিসলে যারা, মা জননী। ভাইসাব, চুপ করউক্কা কইয়া দিলাম। মান সম্মান ইজ্জত থাকবার আগে আমার বাড়ি থাকি বারইয়া যাউক্কা। যাউক্কা আপনে। আর তোমারে কইরাম, জাগা নিলাইতাম তোমার ইজ্জত নামে। আর তুমি তাইন ইতা বেচিয়া গিয়া বারে খাইতা। জি না, ইতা আমি কোনো সময় চিনতাম না। ও, জামাই নির্যাতন পারে না। তুই যদি না কইতারি খবর না পৌঁছাইতে যে জাগা সম্পত্তি আমরার নামে দিলাইবে। ওখান কইয়া নাই আমরারে বাড়িত নাইনি। নাইলে কিন্তু আমরা বাড়িত আইলাম অনে, নইলে বারা বারা থাকলাম অনে। তুই তো লোভ দেখাইছস, তা নাই ওখান নির্যাতন করে। মাইজি গো, ওই আমি জানো নি। ইতা খাওয়া কেমনে ছাড়বো গো মাই? ইতা তো নি শরীলর রক্তর লগে মিশি গেছে। লাগাইলে আস্তা শরীলে উড়িলে চিবায়। এখন যদি চিবায় না নি, তে সকাল দুপুর খালি তুলাই। বউ, তুই তার বুঝিলিস, বুঝিলিস গো বউ, তুই কিতার লাগি নির্যাতন করে? ও মদ খাই করি। আইজ থাকি গো বউ নানি চেষ্টা করমু ইটা ছাড়ার, বুঝছো? আর ছাড়তে না পারলে কিতা করমু? ইগু খাইয়া খাইয়া অভ্যাস অই গেছে, মজনু মন্তাজ আলীর রক্তর লগে মিশি গেছে।